안녕하세요. 저는 비엘레건입니다. 제가 오늘은 계란, 케찹, 이 밥 조금 남은 이 밥 먹어보도록 하겠습니다. 그냥 오늘은 간단하게 먹어보도록 하겠습니다. 저는 먼저 계란 3개를, 그다음 밥 한 숟가락 먹고, 계란 제가 직접 끓였습니다. 제가 직접 끓였는데 비주얼. 자, 먹으세요. 여기 케찹 찍어 먹으려고. 일단 이렇게 쓱 자르고, 설탕. 원래 제가 케찹을 원래 안 뿌려 먹는데 옛날 때 우리 아빠가 해줘가지고 맛있더라고요. 그래서 집에 남아있는 케찹으로 뿌렸습니다. 오늘은 그냥 계란 먹방 하려 했는데 밥이 조금밖에 없어가지고 밥이랑 같이 먹으려고 그냥. 그리고 계란 혼자 먹으면 안 되니까. 이 자르는 것도 일이네. 너무 맛있다, 이거. 제가 우유 섞어 먹기 있잖아요. 먹고 떠내진 뒤에 먹으니까 좀 여기가 물배예요. 우유배. 맛있네요. 이러다 낮출 수 없나? 낮춰줘야 되는데. 진짜 혼자 먹으니. 진짜 계란, 케찹 없이 먹으니까 좀 많이 먹으면 느끼하잖아요. 그 케찹이. 맞아. 비주얼 보여줄게요. 케찹을 탁 찍어서 이렇게 돼 있어요. 제 방송 보면서 계란이 먹고 싶은 분들은 먹으세요. 저도 계란도 많고, 그리고 계란도 많고 그냥 먹고 싶어서 먹었어요. 자, 계란을 이만큼 떠서 케찹을 좀 찍은 뒤에
자, 드세요. 이제 밥은 다 먹었어요. 밥은 다 먹었어요. 이제 계란 한 조각만 먹으면 돼요. 아, 역시 케첩이 맛있는 것 같아. 그 핫도그 먹을 때 케첩 뿌리잖아요. 저는 케첩을 핫도그 먹을 때 케첩 안 뿌리면 맛없는 것 같아요. 케첩이 제일 맛있어요. 자, 마지막 한 입. 남아있는 지거기도 그냥 이렇게 케첩과 함께 네, 먹었습니다. 네, 이때까지 레몬드였습니다. 오늘은 계란 먹기 먹방이었습니다. 이때까지 레몬드였습니다. 안녕히 계세요. 빠빠.